హరే కృష్ణ అందరికీ. ఇస్కాన్ మంగళూరు ద్వారా అందిస్తున్నటువంటి భగవద్గీత అవగాహన కార్యక్రమము లెవెల్ 2 ఈరోజు ఈ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు తరపున సాదరంగా ఆహ్వానపరుస్తున్నాము. సో గత కొన్ని వారాలుగా భగవద్గీత యథాతథంలో ఉండేటువంటి వివిధ అధ్యాయాలను మనము అధ్యయనం చేస్తూ ఇప్పటి వరకు 8 అధ్యాయాలను పూర్తి చేసుకోవడం జరిగింది లెవెల్ 2లో. ఇప్పుడు ఈరోజు మనము 9వ అధ్యాయమైనటువంటి రాజవిద్య రాజగుహ్య యోగము అనేటువంటి అధ్యాయం, దీనినే పరమ గుహ్య జ్ఞానము అని కూడా పిలుస్తాము. సో ఈ అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. హరే కృష్ణ. సో ఈ భగవద్గీతలో మనము చూస్తూ ఉన్నటువంటి అంశాలన్నీ కూడా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా మనము చూస్తూ ఉన్నాము. సో ఇప్పటి వరకు భగవద్గీత యథాతథంలో ఉన్నటువంటి 8 అధ్యాయాలైనటువంటి మొదటి అధ్యాయము అర్జున విషాద యోగము, రెండవ అధ్యాయము సాంఖ్య యోగము, అలాగే దాన్నే గీతా సారము అని కూడా పిలుస్తాము. మూడవ అధ్యాయము కర్మయోగము, అలాగే 4వ అధ్యాయము దివ్య జ్ఞానము, 5వ అధ్యాయము కృష్ణ భక్తి భావనలో కర్మ, దాన్నే కర్మయోగము, 6 ధ్యాన యోగము, 7వది భగవత్ ప్రాప్తి దివ్య జ్ఞానము, అదే భగవద్ విజ్ఞానము అనేటువంటి 7వ అధ్యాయాన్ని, అలాగే గత వారంలో భగవత్ ప్రాప్తి అనేటువంటి 8వ అధ్యాయాన్ని మనము చూడడం జరిగింది. సో ఈరోజు 9వ అధ్యాయమైనటువంటి పరమగుహ్య జ్ఞానము, దీనినే రాజవిద్య రాజగుహ్య యోగము అని పిలువబడేటువంటి ఈ అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నాము. ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే.
కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో మనము గత వారంలో భగవత్ ప్రాప్తి అనేటువంటి అధ్యాయాన్ని అవగాహన చేసుకోవడం జరిగింది. అలాగే 7వ అధ్యాయములో అంటే భగవద్ విజ్ఞానము, ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుని యొక్క శక్తులను గురించి, ఆ తర్వాత ఆ భగవంతుణ్ణి ఎలా పొందాలి అనేటువంటి అంశాలను మనము తెలుసుకోవడం జరిగింది. సో ఈరోజు ఈ 9వ అధ్యాయమైనటువంటి రాజవిద్య రాజగుహ్య యోగము లేదా దీనినే పరమగుహ్య జ్ఞానము అని పిలువబడేటువంటి ఈ అధ్యాయంలో మొత్తంగా 34 శ్లోకాలు ఈ అధ్యాయంలో ఉన్నటువంటివి. సో మరి ఈ అధ్యాయంలో మనకి ఆ భగవంతుడు మొదట 3 శ్లోకాలలో ఆ భగవంతుని గురించి వినడము, అలాగే దానికి కావలసినటువంటి క్వాలిఫికేషన్స్ అంటే ఆ భగవద్ విజ్ఞానాన్ని అర్థం చేసుకోవడానికి కావలసినటువంటి పరిస్థితులు, మరి ఎవరు అర్థం చేసుకోగలరు, ఎవరు ఆ భగవంతుని గురించి అర్థం చేసుకోలేరు అనేటువంటి అంశాలు, ఆ తర్వాత ఆ భగవంతునితో సంబంధము, అలాగే ఈ భౌతిక ప్రపంచంతో భగవంతుడు సంబంధాన్ని మిగిలిన 4 నుండి 10 శ్లోకాలలో, అలాగే ఆ భగవంతుణ్ణి పూజించేటువంటి వాళ్ళు, పూజించినటువంటి వాళ్ళు అనేటువంటి వారి గురించి, ఆ తర్వాత ఇతర దేవత ఆరాధన విధానాల గురించి, ఇక అనన్యమైనటువంటి భక్తి, ఆ భక్తి యోగము అనేటువంటి వివిధ అంశాలను ఈ పరమ గుహ్య జ్ఞానము అనేటువంటి ఈ అధ్యాయంలో మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేయడం జరుగుతుంది. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము ఆ భగవానుని చేత ఈ విధంగా చెప్పబడుతుంది. శ్రీ భగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యద్ జ్ఞాత్వా మోక్ష్యసే శుభాత్. దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు అర్జునుడితో ఈ విధంగా పలుకుతూ ఉన్నాడు. ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయపరుడవు కానందున ఈ అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నేను నీకు తెలియచేస్తాను. ఇది తెలుసుకున్న నీవు భౌతిక కష్టాల నుండి ముక్తి పొందుతావు అంటూ భగవంతుడు అర్జునుడితో చెప్తూ ఉన్నాడు. ఇక్కడ అంటే ఈ అత్యంత రహస్యమైనటువంటి జ్ఞానం, ఇదం తుతే గుహ్యతమం, గుహ్యతమము అంటే ఇక్కడ పరమ రహస్యమైనటువంటిది, గుహ్యతమం అంటే చాలా రహస్యమైనటువంటిది. ప్రవక్ష్యామి అంటే చెబుతున్నాను నీకు. మరి ఎందుకు చెప్తున్నానంటే అనసూయవే అంటే ఆ భగవంతుని పట్ల అసూయ రహితుడుగా ఉన్నటువంటి వాడు, అటువంటి వాడికి ఆ విజ్ఞాన సహితములైనటువంటి జ్ఞానాన్ని మరియు అనుభవపూర్వకమైనటువంటి విజ్ఞానాన్ని నీకు నేను తెలియచేస్తాను. యజ్ఞాత్వా మోక్షసే శుభాత్ అంటున్నారు. అంటే ఇది తెలుసుకున్నాక, ఈ జ్ఞాన విజ్ఞానాలను నీవు తెలుసుకున్నట్లయితే ఈ భౌతిక కష్టాల నుండి ముక్తి పొందుతావు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నారు ఇక్కడ. సో ముఖ్యంగా ఇక్కడ ఆ భగవంతుని గురించి ఎంత ఎక్కువగా వింటూ ఉంటే, అధికంగా వింటూ ఉన్నట్లయితే ఆ భక్తుడు అంత ఎక్కువగా వివేకవంతుడు అవుతారు అని చెప్తారు. ఎందుకంటే మనకి శ్రీమద్ భాగవతంలో చెప్పబడినట్లుగా 9 విధ భక్తి మార్గాలలో శ్రవణ పద్ధతి అంటే భగవత్ కథలు పూర్ణ అంటే శక్తి పూర్ణాలుగా చెప్పబడేటువంటి, అంటే ఆ భగవంతునికి సంబంధించినటువంటి కథలను భక్తుల మధ్య చర్చించినప్పుడు
శక్తులు అనుభూతమవుతాయి. వాటిని వారు అనుభూతులు చెందించుకోగలుగుతారు అని చెప్తారు. అలాగే అనుభవపూర్వకమైనటువంటి జ్ఞానము కనుక ఇది ఆ జ్ఞానుల అంటే ఆ భక్తుల సాంగత్వంలో లేదా మనము అంటే భక్తుల సాంగత్వంలో మాత్రమే దాన్ని తెలుసుకోగలుగుతాం. ఎందుకంటే వారు అనుభవపూర్వకంగా అనుభవించినటువంటి వారిని చెప్తూ ఉంటుంటారు. సో, కనుక ఇక మరి ఈ విషయం ఏదైతే ఉందో అంటే ఈ అనుభవపూర్వకమైనటువంటి జ్ఞానము సాధారణమైనటువంటి జ్ఞానుల సాంగత్వంలో గాని లేదా విద్యావంతులైనటువంటి పండితుల సాంగత్యంలో గాని ఆ భగవంతునికి సంబంధించినటువంటి జ్ఞానాన్ని పొందలేము అని చెప్తూ ఉంటుంటారు. సో, అలాగే మనకి ఆ భగవద్గీత ప్రారంభంలో అంటే మొదటి అధ్యాయము మొత్తం భగవద్గీతకి దాదాపు ఒక ఉపోద్ఘాతంలాగా మనం చూడడం జరిగినటువంటిది. అర్జున విషాద యోగము లేదా కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి ఆ అధ్యాయంలో అది ఈ భగవద్గీతకు అంటే మొత్తం మిగిలినటువంటి గ్రంథానికి అది దాదాపు ఉపోద్ఘాతము వంటిదిగా ఉన్నటువంటిది. ఆ తర్వాత భగవంతుడు రెండవ అధ్యాయంలో ఆ దుఃఖ సాగరం తన మిత్రుడు అలాగే భక్తుడు అయినటువంటి అర్జునుడిని దుఃఖ సాగరం నుండి బయటపడవేయడానికి ఆయన ఆత్మ జ్ఞానాన్ని ఆత్మతత్వం అంటే ఈ దేహానికి ఆత్మకు ఉండేటువంటి భేదాలను తెలియచేయడం జరిగింది. అలాగే మూడవ అధ్యాయంలో కర్మయోగాలు అంటే రెండవ మరియు మూడవ అధ్యాయంలో వివరించబడినటువంటి ఆధ్యాత్మిక జ్ఞానము రహస్యమైనదిగా చెప్పబడుతుంది. ఇక మనం గత వారాలుగా చూస్తున్నటువంటి 7వ మరియు 8వ అధ్యాయాలలో చర్చించినటువంటి విషయాలు ఎందుకంటే ఆ 7, 8 అధ్యాయాలలో భక్తికి సంబంధించినటువంటి అధ్యాయాలు. ఎందుకంటే మొదటి 6 అధ్యాయాలు కూడా కర్మ షట్కాలుగా ఉండేటువంటివి. ఆ తర్వాత 7 నుండి 12 వరకు కూడా భక్తి యోగాలు మనం చూసేటువంటి ఇప్పుడు మనము రెండవ విభాగంలో ఉన్నాము. అలాగే 13 నుండి 18 వరకు ఉండేటువంటి వాటిని జ్ఞాన షట్కాలుగా చెప్తాం. అయితే ముఖ్యంగా 7 మరియు 8వ అధ్యాయాలలో ఇప్పటి వరకు మనము తెలుసుకోవడానికి ప్రయత్నం చేసినటువంటి అంశాలు ఏవైతే ఉన్నాయో అవి భక్తికి సంబంధించినవి. కనుక అవి విషయాలు ఏవైతే ఉన్నాయో అవి కృష్ణ భక్తి భావనలో జ్ఞాన వికాసాన్ని కలిగించేటువంటివి కారణంగా అవి మరింత రహస్యమైనవి. అంటే రెండవ, మూడవ అధ్యాయాలలో చెప్పినటువంటి ఆ ఆధ్యాత్మిక జ్ఞానం ఏదైతే ఉందో ఆత్మ, అలాగే దేహము, ఆ తర్వాత ఫలాపేక్ష రహితమైనటువంటి కర్మలను ఆచరించేటువంటి విధానము ఇదేదైతే ఉందో అది ఆ ఆధ్యాత్మిక జ్ఞానము రహస్యమైనదిగా చెప్పబడింది. ఇక 7, 8 అధ్యాయాలలో భగవంతుడు బోధించినటువంటి ఆ బోధనలు ఏవైతే ఉన్నాయో అది భక్తికి సంబంధించి అంటే కృష్ణ భక్తి భావనల్లో ఆ భక్తులను మరింత వికాసాన్ని కలగింపజేసేటువంటిదిగా ఉంటుంది. కనుక ఆ విషయాలు ఏవైతే ఉన్నాయో అవి మరింత రహస్యమైనవిగా చెప్పబడతాయి. మరి ఈరోజు అర్జునుడి ద్వారా మనకి అందిస్తూ ఉన్నటువంటి ఆ భగవంతుడు ఇస్తూ ఉన్నటువంటి జ్ఞానం ఏదైతే ఉందో ఇది ఈ 9వ అధ్యాయంలో వర్ణించబడేటువంటి విషయాలు అనన్య విశుద్ధ భక్తికి సంబంధించినటువంటి అంశాలు. సో కనుక ఇది పరమ రహస్యమైనటువంటిదిగా చెప్పబడుతుంది. అందుకే దీన్ని పరమ గుహ్య జ్ఞానము అని పిలుస్తారు ఈ అధ్యాయాన్ని. సో ఇక ఆ భగవంతుడు ఆ పరమ గుహ్యమైనటువంటి జ్ఞానాన్ని తన భక్తులకు తన పైన నమ్మకము విశ్వాసము ఉన్నటువంటి వారు మరి ఎవరు ఆ భగవంతుణ్ణి అవగాహన చేసుకోగలరు? ఆ భగవద్ విజ్ఞానము ఎవరికి అర్థమవుతుంది అంటే శ్రద్ధ విశ్వాసాలు ఉన్నటువంటి వారికి. ఆధ్యాత్మిక విషయంలో ముఖ్యంగా ఉండవలసినటువంటిది నమ్మకం. సో మరి అటువంటి ఆ శ్రద్ధ విశ్వాసాలు ఉన్నటువంటి వారికి మాత్రమే ఇది అవగాహన అవుతుంది. కనుక ఆ భగవంతుడి పైన ఏనాడు కూడా అసూయాపరుడు కానంటే ఎప్పుడు కూడా నమ్మకంతో ఉండేటువంటి వాడు చాలా సో కనుక ఆ విషయాలు అర్థం చేసుకోగలవు అని నీకు నేను తెలియచేస్తున్నాను అర్జున. ఇటువంటి ఈ దివ్య అంటే ఈ పరమ గుహ్య జ్ఞానాన్ని నీవు
తెలుసుకున్నట్లయితే, అంటే నీవు దాన్ని గ్రహించగలిగినట్లయితే, ఇక నీకున్నటువంటి ఈ భౌతికమైనటువంటి కష్టాలన్నీ కూడా వాటన్నిటి నుండి కూడా నువ్వు ముక్తి చెందుతావు. ఎందుకంటే అర్జునుడు అంటాడు, ఇప్పుడు నాకు కలిగినటువంటి ఈ దుఃఖము నుండి నేను బయటపడేటువంటి మార్గమే నాకు కనిపించడం లేదు. ముల్లోకాలలో దేవతలు అనుభవించేటువంటి శత్రు రహితమైనటువంటి రాజ్యాన్ని అనుభవించిన ఈ దుఃఖ సాగరము నుండి నేను బయటపడలేనేమో కృష్ణ అంటూ అడుగుతాడు అర్జునుడు. సో అందుకే ఇక్కడ ఆయన చెప్తున్నారు, ఈ విషయాలు నీవు తెలుసుకున్నట్లయితే ఇక ఏ భౌతికమైనటువంటి కష్టాలను కూడా నీకు ఉండవు. వీటన్నిటి నుండి కూడా నీవు ముక్తి పొందుతావు అర్జున, వీటన్నిటిని కూడా నీవు అధిగమించగలుగుతావు అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ ఆ గుప్తమైనటువంటి ఆ పరమ గుహ్యమైనటువంటి జ్ఞానము, అంటే ఇక్కడ మనము ఇంతకుముందు తెలుసుకున్నటువంటి అంశాలు, రహస్యమైనటువంటి జ్ఞానము, దేహము మరియు ఆత్మల యొక్క మధ్య ఉండేటువంటి భేదము అర్థం చేసుకోగలగడము, అలాగే 7-8 అధ్యాయాలలో చూసినటువంటి అతి రహస్యమైనటువంటిది భక్తియుత సేవ యొక్క జ్ఞానము, ఆ భగవంతుడితో మనకున్నటువంటి సంబంధం, అలాగే అత్యంత రహస్యమైనది ఈరోజు ఈ అధ్యాయంలో చూడబోయేటువంటి జ్ఞానము శుద్ధ భక్తియుతమైనటువంటి సేవ మరియు ఆ భగవంతుడు యొక్క ప్రతిస్పందన ఈ అధ్యాయంలో మనము చూడబోయేటువంటి అంశాలు. అలాగే ఇక 2వ శ్లోకము, రాజ విద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. సో ఇంకా ఆయన అంటున్నాడు ఇక్కడ, రాజవిద్య అంటే విద్యలకు రాజు, అలాగే రాజగుహ్యం అంటే రహస్యాలకు రాజు, పవిత్రం అంటే పరమ పవిత్రమైనది, ఇదం అంటే ఇది, ఇదం ఉత్తమం అంటే దివ్యమైనటువంటిది, ప్రత్యక్ష అంటే ప్రత్యక్షానుభూతి ద్వారా, అవగమం అర్థమయ్యేటువంటిది, ధర్మ్యం అంటే ధర్మము, సుసుఖం అంటే ఎంతో సుఖమైనది, కర్తుం అంటే చేయగలిగేటువంటిది, అవ్యయం అంటే శాశ్వతమైనటువంటిది. అంటే ఇక్కడ ఆయన చెప్తున్నారు, ఈ జ్ఞానం ఏదైతే నీకు నేను ఈరోజు అంటే ఇప్పుడు ఈ సమయంలో చెప్పబోతూ ఉన్నానో, ఈ జ్ఞానము విద్యలలో రాజు, రహస్యాల అన్నింటిలో అత్యంత రహస్యమైనది, ఇది పరమ పవిత్రమైన జ్ఞానము, ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైనటువంటి అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత, ఇది నిత్యమైనటువంటిది మరియు సంతోషంగా నిర్వహింపదగినటువంటి జ్ఞానమయ్యా అర్జున అంటూ ఆ పరమ గుహ్యమైనటువంటి జ్ఞానాన్ని గురించి, అంటే ఆ భగవద్ విజ్ఞానాన్ని గురించి భగవంతుడు ఇక్కడ చెప్తూ ఉన్నారు. ముఖ్యంగా అంటే ఈ జ్ఞానం ఆయన చెప్తాను ఈరోజు విను అర్జున అన్నారు కదా, ఆ విధంగా వినేటువంటి ఈ జ్ఞానం ఏదైతే ఉంది, ఇది విద్యలన్నింటిలోకెల్లా కూడా మనకి సహజంగా బాహ్యంగా చూసేటువంటి విద్యలు అనేక రకాలైనటువంటి విద్యలు ఉంటాయి మనకి. ఏంటి, రాజనీతి శాస్త్రం అని, సామాజిక శాస్త్రము, భౌతిక శాస్త్రము, రసాయన శాస్త్రము, గణిత శాస్త్రము, ఖగోళ శాస్త్రము, యంత్ర శాస్త్రము, అంటే నానా రకాలైనటువంటి ఇవన్నీ కూడా ఉన్నాయి. ఎన్నో విశ్వవిద్యాలయాలు కూడా ఉంటాయి వీటన్నిటికీ. కానీ ఈ ఆధ్యాత్మిక జ్ఞానాన్ని బోధించడానికి విశ్వవిద్యాలయాలు కానీ, విద్యా సంస్థలు కానీ లేనటువంటిది. మరి అటువంటి ఆ దివ్యమైనటువంటి జ్ఞానాన్ని ఆ భగవంతుడు మనకి అందిస్తూ ఉన్నాడు ఈ మానవాళికి. సో సాధారణంగా ఇక్కడ మనకు ఉండేటువంటి విద్యలు చూసినట్లయితే పిరమిడ్ లాగా ఏర్పరచుకున్నట్లయితే, ఒకదానిపైన ఒకటి ఆ విద్యా క్రమాలను మనం ఏర్పరిచినట్లయితే, బేసిక్ లో ఉండేటువంటిది, అంటే కింది భాగంలో ఉండేటువంటిది సోషల్ నాలెడ్జ్ అని చేస్తారు, సాంఘిక జ్ఞానము అని చెప్తుంటారు. దానికంటే పైన ఉండేటువంటిది ఆయుర్వేదిక్ నాలెడ్జ్, దానికంటే ఉన్నతంగా అంటే పైన ఉండేటువంటిది ఆస్ట్రాలజికల్ నాలెడ్జ్, దానికంటే ఉన్నతమైనది విజ్ఞాన శాస్త్రం, సైన్స్ నాలెడ్జ్. ఇక వీటన్నింటికంటే కూడా ఉత్తమమైనది సింహాసనం పైన ఉంచగలిగేటువంటిది, జ్ఞానాలన్నింటిలోకెల్లా ఆ జ్ఞానం ఏదైతే ఉందో ఇది విద్యలన్నింటిలోకెల్లా కూడా రాజు వంటిది. అంటే మానవులలో ఎలాగైతే ఉత్తముడుగా ఉండేటువంటి వాడు రాజు, నరులలో నన్ను రాజుగా చూడు అన్నారు కదా, అలాగే ఈ విద్యలన్నింటిలో కూడా ఆ భగవంతుడి యొక్క జ్ఞానం ఏదైతే ఉందో అది రాజు వంటి విద్య. ఇది ఈ భగవద్గీత జ్ఞానం, గీతా నాలెడ్జ్ ఏదైతే ఉందో
అలాగే రహస్యాలన్నింటిలో కూడా అత్యంత రహస్యమైనది. సాధారణంగా రహస్యం అంటేనే ఇక మనకు తెలిసింది. వాటిలో కూడా అత్యంత రహస్యమైనది. అలాగే పవిత్రము, పరమ పవిత్రం అంటే పవిత్రాలలో కూడా ఇంకా పవిత్రమైనటువంటిది. అలాగే ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైనటువంటి అవగాహన ద్వారా ఇవ్వగలిగేటువంటిది ఇది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత అని చెప్తూ ఉన్నారు. మరి ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహింపదగేటువంటిది ఈ జ్ఞానము అర్జున అంటూ చెప్తూ ఉన్నారు ఆయన. సో అంటే ఇక్కడ మనకి సాధారణంగా 7వ అధ్యాయంలోని 28వ శ్లోకంలో వివరించినట్లుగా సమస్త పాపాలను పూర్తిగా నశింపజేసుకొని ఈ భౌతిక జగత్తులో ద్వంద్వాల నుండి విముక్తుడై కార్యాలలో పూర్తిగా నెలకొన్నటువంటి వ్యక్తి ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుని భక్తియుత సేవలో నెలకొంటాడు అని చెప్తారు. సో కాబట్టి ఆ భక్తియుత సేవలో నిజంగా నెలకొన్నటువంటి వాడు ఇంతకు ముందే ఆ సమస్త పాపాల నుండి బయటపడిన వాడుగా చెప్తూ ఉంటుంటారు. సో కాబట్టి దానిని ఇక్కడ అర్థం చేసుకునేది సంతోషంగా నిర్వహింపదగేటువంటిది అని చెప్తూ ఉన్నారు. సో ఈ రాజవిద్య, ఈ గుప్త జ్ఞానము, ఈ పరమ రహస్యమైనటువంటి జ్ఞానము, సో మనము ఇంతకుముందు చూసినట్లుగా ఇది రాజవిద్య అంటున్నాం. అంటే రాజు వంటి విజ్ఞానం, జ్ఞానాలన్నిటిలోకెల్లా కూడా ఉత్తమమైనటువంటి జ్ఞానం ఇది. అలాగే రాజగుహ్యం, అత్యంత గుహ్యమైనటువంటిది. అంటే రహస్యాలన్నిటిలోకెల్లా రహస్యమైనది, పవిత్రమైనటువంటిది, అంటే శ్రేష్టమైనటువంటి జ్ఞానం ఇది, దివ్యమైనటువంటి జ్ఞానము. ఇది ధర్మం యొక్క పరిపూర్ణత చాలా ఉల్లాసంగా ఆచరింపదగేటువంటిది. ఇది ఎప్పుడు కూడా నశింపు లేనటువంటి జ్ఞానము ఇది. సో ఈ విధంగా ఆ గుప్త జ్ఞానము, ఆ పరమ గుహ్య జ్ఞానం యొక్క లక్షణాలను మనం ఈ 2వ శ్లోకంలో చూడడం జరిగింది. అలాగే మరి ఇంతకుముందే చెప్పాం, మరి ఆ భగవంతుని యొక్క జ్ఞానాన్ని, భగవద్ విజ్ఞానాన్ని అవగాహనం చేసుకోవడానికి మనకు ఉండవలసినటువంటి లక్షణాలు చెప్తున్నారు ఇక్కడ. ఎప్పుడు కూడా ఆ భగవంతుడి ఎడ అసూయ లేకుండా ఉండాలి, చాలా శ్రద్ధ అంటే విశ్వాసంతో ఉండాలి. అప్పుడు మాత్రమే ఆ భగవంతుని యొక్క జ్ఞానము మనము అవగాహనం చేసుకోగలుగుతాం. సో ఇక్కడ చెప్తున్నారు ఆయన, అశ్రద్ధ దాన పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసార వర్త్మని. ఆయన ఇంకా చెప్తున్నారు ఇక్కడ, ఓ శత్రువులను జయించేవాడా, ఓ పరంతప అంటున్నారు. ఓ శత్రువులను జయించేవాడు. పరంతప అంటే ఇక్కడ శత్రువులను జయించేటువంటి వాడు అనేటువంటి అర్థం వస్తూ ఉంటుంది. శత్రు సంహారక అనేటువంటి మీనింగ్ వస్తుంది. కాబట్టి అంటున్నాడు, ఓ శత్రువులను జయించేటువంటి వాడా, ఈ ధర్మము అంటే భక్తియుతమైనటువంటి సేవ యందు విశ్వాసము లేని జనులు, అశ్రద్ధ ధన అంటున్నారు. పురుష అంటే ఇక్కడ శ్రద్ధ లేనటువంటి జనులు, ధర్మస్య అంటే ధర్మ విధానం పైన ఆ శ్రద్ధ లేనటువంటి వాళ్ళు ఎవరైతే ఉన్నారో వారు ఆ భగవంతుణ్ణి పొందలేరు అని చెప్తున్నారు. అందువల్ల వారు అంటే ఆ భగవంతుని ఎడ శ్రద్ధ విశ్వాసాలు లేనటువంటి వారు ఎవరైతే ఉన్నారో అటువంటి జనులు పదే పదే జనన మరణ చక్రాలలో ఈ లోకానికి తిరిగి వస్తూ ఉంటారు. అంటే వారు ఈ లోకంలో అంటే మనము ఏదో ఒక చేసినటువంటి కర్మలను అనుసరించి ఏదో ఒక రకమైనటువంటి భౌతిక దేహాన్ని పొందడము, ఆ తర్వాత ఆ లభించినటువంటి దేహంలో కొంతకాలం పెరుగుతూ ఉండడం, కొంతకాలం నిలిచి ఉండడము, వాటికి సంబంధించినటువంటి వాటిని ఉత్పత్తి చేయడము, తిరిగి ఆ దేహం క్షీణించినప్పుడు ఈ దేహాన్ని వదిలి ఇంకొక దేహాన్ని పొందడం జరుగుతూ ఉంది. ఈ విధంగా జనన మరణ చక్రాలలో తిరుగుతూ ఉంటారు. ఈ రంగుల రాట్నంలో తిరుగుతూ ఉంటుంటాం. ఎప్పటికీ కూడా ఈ ఎవరైతే ఆ భగవంతుని ఎడ శ్రద్ధ లేకుండా ఉంటారో, అంటే ఆ భక్తియుత సేవ పద్ధతిని నిర్వహింపలేనటువంటి వారు ఎవరైతే ఉన్నారో వారు ఇక ఆ భగవంతుడు అంటే ప్రతి జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకోలేరు అని చెప్తారు. అంటే ఇక ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని వారు చేరుకోలేరు. సో కనుక ఆ భగవంతుని యందు
విశ్వాసం లేనటువంటి వారు ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకోలేరు అని, అందువలన వారు ఈ భౌతిక ప్రపంచంలోనికి మరలా మరలా వచ్చిపోతూ ఉంటుంటారు అని చెప్తారు. ఎలాగైతే రంగుల రాట్నంలో తిరుగుతూ పైకి వెళ్తాం, కొంత అలా ఉంటుంది, మళ్ళీ తిరిగి ఇక్కడికే వచ్చేస్తుంది. సో ఆ విధంగా వారు చేసుకున్నటువంటి కర్మలను అనుసరించి వివిధ రకాలైనటువంటి భౌతిక దేహాలను పొందుతూ వారు ఈ భౌతిక ప్రపంచంలోనికి మరలా మరలా వచ్చిపోతూ ఉంటుంటారు అని చెప్తూ ఉంటుంటారు. కానీ ఎవరైతే ఆ కృష్ణ భక్తి భావనలో ఉంటారో వారు ఇక ఈ భౌతిక ప్రపంచంలోనికి తిరిగి రారు అని చెప్తారు. అంటే ఆ భక్తియుతమైనటువంటి సేవ యందు విశ్వాసం ఉండి ఆ భక్తియుత సేవలో నిమగ్నమైనటువంటి వారు తిరిగి ఈ భౌతిక ప్రపంచంలోనికి, ఈ అశాశ్వతమైనటువంటి ఈ దుఃఖాలయంలోనికి తిరిగి మరలా రారు అని చెప్తుంటుంటారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని న చాహం తేష్వస్థితః. సో ఇక్కడ ఆయన అంటున్నారు, మయా అంటే నాచే, తతం ఆవరించబడింది, తతమిదం ఇదం అంటే ఈ, సర్వం అంటే సమస్తమైన ఈ మొత్తం సృష్టి, జగత్ అంటే జగత్, అవ్యక్త మూర్తినా అంటే అవ్యక్త రూపము చేత, మత్సాని అంటే నాలో, మత్ అంటే నాలో, సర్వభూతాని అంటే సకల జీవులు, చ అంటే కూడా, అహం నేను, తేషు అంటే వాటిలో, నా అవస్థిత అంటే లేను. అంటే ఇక్కడ భగవంతుడు చెప్తూ ఉన్నారు, ఈ సమస్త విశ్వము నా అవ్యక్త రూపంచే వ్యాపించబడి ఉన్నది, సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితుడను కాను అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ భగవంతుడి యొక్క స్థూలమైనటువంటి భౌతికేంద్రియాల ద్వారా తెలియచేయబడడు అని చెప్తారు. సో కనుక ఆ శ్రీకృష్ణ భగవానుడు ఈ భౌతిక మనకున్నటువంటి ఈ భౌతిక అంశాల ద్వారా, ఈ భౌతికేంద్రియాల ద్వారా ఆయన్ని సరిగా మనం అవగాహన చేసుకోలేము. ఆధ్యాత్మిక దృష్టిలో ఉన్నప్పుడు మాత్రమే ఆ భగవంతుణ్ణి మనము అవగాహన చేసుకోగలుగుతాం. అందుకే ఆయన అంటున్నారు, ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపం చేత వ్యాపించబడి ఉన్నది, సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి. ఎందుకంటే మొత్తము కూడా భగవంతుడే వ్యాపించి ఉన్నప్పుడు ఆ సృష్టిలో ఉండేటువంటి ప్రతిదీ కూడా ఆయనలోనే ఉంటూ ఉంటుంది. కానీ నేను వాటి యందు స్థితుడను కాను, నేనెప్పుడు వాటి యందు స్థిరంగా ఉండను అని చెప్తున్నాను. సో ఇక్కడ అంటే ఆ భగవంతుని యొక్క నామము, శ్రీకృష్ణ భగవానుని యొక్క నామము, ఆయన యొక్క యశస్సు, ఆయన యొక్క లీలలు మనము ఈ భౌతిక ఇంద్రియాల ద్వారా అర్థం చేసుకోలేము అని చెప్తారు. కానీ సరి అయినటువంటి నిర్దేశం విశుద్ధ భక్తి యోగంలో నెలకొన్నటువంటి వారు దీనిని అర్థం చేసుకోగలుగుతారు అని చెప్తుంటారు. సో అయితే ఇక్కడ ఆ భగవంతుడు సర్వత్రా వ్యాపించి ఉన్నటువంటి కారణంగా తన స్వరూపాన్ని కోల్పోయాడు అని ఎవరూ కూడా నిర్ణయించుకోకూడదు అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చెప్తారు. ఎందుకంటే అటువంటి వాదనను ఖండించడానికి భగవంతుడు నేను సర్వత్రా ఉన్నాను, సమస్తము నాలోనే ఉన్నది, అయినను నేను వేరుగా ఉన్నాను అని అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నాడు. అంటే ఇక్కడ దానికి శ్రీల ప్రభుపాదుల వారు భాష్యంలో ఒక ఉదాహరణ ఇస్తారు. ఉదాహరణకు రాజు ప్రభుత్వానికి అధిపతిగా ఉంటాడు, అతని శక్తి రూపము, అది అతని యొక్క శక్తి రూపము, అంటే ఆ రాజ్యమంతా కూడా ఆయన యొక్క అధికారం అనేటువంటి ఆ శక్తి రూపంలో ఆయన ఆ ప్రభుత్వానికి అధికారిగా ఉండి అది అతని శక్తి రూపం అని చెప్తారు, అధికారిగా ఉండడం. అలాగే వివిధ ప్రభుత్వ శాఖలు కూడా రాజు యొక్క శక్తులు. ఎందుకంటే ఒక రాజు ఉన్నప్పుడు రాజు ఆధీనంలో, లేదా ఒక ప్రధానమంత్రి, ఒక ముఖ్యమంత్రి ఉన్నప్పుడు వారి యొక్క ఆధీనంలో ఉండేటువంటి అన్ని ప్రభుత్వ శాఖలు ఆయన యొక్క శక్తులు, ఆయన ద్వారానే ఉంటాయి. అలాగే ప్రతి శాఖ రాజు శక్తిపైనే ఆధారపడి ఉంటుంది. ఒక ప్రభుత్వ శాఖలు సక్రమంగా పనిచేయాలంటే అక్కడ ఉండేటువంటి రాజు సక్రమంగా ఉండాలి.
సో ఆయన యొక్క ఆధీనంలోని ఇవంతా కూడా పనిచేస్తూ ఉంటాయి కనుక ఆ వివిధ ప్రభుత్వ శాఖలు కూడా రాజు యొక్క శక్తులే ఉంటాయి. ప్రతి శాఖ రాజు శక్తిపైనే ఆధారపడి ఉంటుంది. కానీ ప్రతి శాఖలోనూ వ్యక్తిగతంగా రాజు ఉంటాడని మనం ఊహించలేము. అంటే ఇక్కడ ఒక ప్రభుత్వ కార్యాలయం నడుస్తుంది అంటే ప్రభుత్వ ఆధీనంలో ఉంటుంది. అంత మాత్రాన ప్రభుత్వంకి సంబంధించినటువంటి ముఖ్యమంత్రో లేదా ప్రధానమంత్రో వచ్చి ఆ శాఖలో కూర్చోడు కదా! సో అదే మాదిరిగా ఆయన చెప్తున్నారు. ఈ సమస్త విశ్వము నా యొక్క అవ్యక్త స్వరూపంచే వ్యాపించబడి ఉంది. సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి. కానీ నేను వాటి యందు స్థితుడను కాను అంటూ ఆ విధంగా భగవంతుని యొక్క సర్వంతర వ్యాప్తిత్వాన్ని, సర్వత్రా వ్యాపించి ఉన్నటువంటి విధానాన్ని ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. సో సాధారణంగా మనకి ఈ ఆ భగవంతుడు పైన ఆధారపడి ఉన్నటువంటి ఈ లోకాలు ఇక్కడ అంటే ప్రతి బ్రహ్మాండంలో కూడా ఈ విధంగా 7, 14 లోకాలు ఉంటాయని చెప్తారు. మనము ఈ భూగ్రహం మధ్యలో ఉంటూ ఉంటాం. సో మనము ఉండేటువంటి ఇది మధ్య గ్రహము, భూర్లోకం అని చెప్తాము. ఎర్త్ ప్లానెట్. సో దీనికి కింద మనకి కింద ఉండేటువంటి ఇవి అతల లోకము, వితల, సుతల, తలాతల, మహాతల, సుతల, అలాగే పాతాళ లోకము అని పిలుస్తారు. ఈ విధంగా ఇటువైపు మనకి పైన ఉండేటువంటి లోకాల్లో భువర్లోకం, దానికి పైన స్వర్గలోకము ఉంటుంది అంటారు. దానికి పైన మహర్లోకము, దానికి పైన జ్ఞానలోకము, జనలోకం ఉంటుంది. దానిపైన తపోలోకము. ఇక అన్నిటికంటే ఈ భౌతిక ప్రపంచంలో అత్యున్నత లోకంగా భావించబడేటువంటిది సత్యలోకము, ఆ బ్రహ్మలోకం. సో ఈ విధంగా ఇవి ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి భౌతిక జగత్తులో ఉండేటువంటి వివిధ లోకాలు. సో అందుకే మనం సాధారణంగా ఏంటంటే మిడిల్ ప్లానెట్, తర్వాత లోయర్ ప్లానెట్, హయ్యర్ ప్లానెట్స్ కలిపి ముల్లోకాలు అంటుంటాం. ముల్లోకాలు అంటే 3 ఉన్నాయని కాదు ఇక్కడ. సో ఇవన్నీ కూడా 14 కలిపి ముల్లోకాలుగా మధ్యలో ఉండేటువంటిది ఉన్నతమైనటువంటిది, తర్వాత అతమమైనటువంటిది ముల్లోకాలుగా భావించి మనము పలికేటువంటిది. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నారు. నచ మత్స్థాని భూతాని పశ్యమే యోగమైశ్వరం భూత బృన్నచ భూతస్థో మమాత్మ భూత భావన. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, అయినా ఈ సృష్టించబడినటువంటి సమస్తము నాలో నిలిచి ఉండదు. అంటే సృష్టించబడినటువంటి సర్వ ప్రాణులు నాలో స్థితమై ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతమును తిలకించుము. నేను సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడను అయినా నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ నేను ప్రభావితం కాను అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నారు. హరే కృష్ణ. ఆయన ఇక్కడ చెప్తున్నారు, అయినా సృష్టించబడినటువంటి సమస్తము నాలో నిలిచి ఉండదు. నా యోగ ఐశ్వర్యాన్ని చూడండి. నేను సకల జీవుల పోషకుడిని అయి ఉన్నప్పటికీ, తర్వాత నేనే స్వతంత్రంగా ఉన్నప్పటికీ కూడా సమస్త సృష్టికి మూలమైనటువంటి కారణంగా ఈ జగత్తులో నేను ఒక భాగాన్ని కాను అని చెప్తున్నారు. నిర్వాహకుడును అయినా నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ నేను ప్రభావితం కాను అంటే, ఆ భగవంతుడు సర్వత్రా ఉన్నప్పటికీ కూడా సమస్త సృష్టికి పరమ మూలము, ఆయనే మూలము అయినప్పటికీ కూడా ఈ జగత్తులో ఆయన ఒక భాగం కారు. మొత్తము ఆయనే ఉన్నప్పుడు ఒక భాగం కాను అని చెప్తున్నారు. అంటే సమస్తము తన పైననే స్థితిని కలిగి ఉన్నది అని ఇక్కడ భగవంతుడు చెప్తూ ఉన్నారు. మత్సాని సర్వభూతాని అని చెప్తున్నారు ఆయన కదా. సో కాబట్టి ఈ సమస్తము ఆయన పైననే ఆధారపడి ఉన్నటువంటిది. సో ఇక్కడ దీన్ని అంటే ఈ విధంగా చెప్పినటువంటి దాన్ని తప్పుగా అర్థం చేసుకోకూడదు అని శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. భగవంతుడు ఈ భౌతిక జగత్తు యొక్క భరణ పోషణలో నేరుగా అక్కర్ను కలిగి ఉండడు.
భూగోళాన్ని తన భుజాలపై మోస్తున్నటువంటి అట్లాస్ చిత్రాన్ని మనము చూస్తూ ఉంటుంటాం. ఈ అతిపెద్ద భూలోకాన్ని మోస్తూ అతడు బాగా అలసిపోయినట్లుగా కనిపిస్తాడు. శ్రీకృష్ణుడు ఈ సృష్టికి విశ్వాన్ని ఎత్తి పట్టుకోవడం అనే విషయం అటువంటి చిత్రాన్ని ఊహించుకోకూడదు అని చెప్తూ ఉంటారు. సమస్తము తనపైననే స్థితిని కలిగి ఉన్నప్పటికీ తాను వేరుగా ఉన్నాని అని అతడు అంటున్నాడు. అంటే గ్రహాలు అంతరిక్షంలో తేలుతూ ఉన్నాయి. ఈ అంతరిక్షము భగవంతుని యొక్క శక్తి. కానీ అతడు అంతరిక్షానికి భిన్నంగా నెలకొని ఉంటాడు. అవన్నీ నా అచిన్ ఇక్కడ అచింత్య శక్తిపైనే నిలిచి ఉన్నాయి అని ఆ దేవాది దేవుడు వాటికి వేరుగా ఉన్నాడు అని చెప్తున్నారు అని, అందుకే భగవంతుడు అంటున్నారు అని ఆ భగవంతుని యొక్క అచింత్యమైనటువంటి వైభవాన్ని మనము తెలుసుకోవాలి అంటూ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి ఆయన చాలా బాగా వివరించినటువంటి అంశాలు చెప్తున్నారు. సో ఈ సృష్టించబడినటువంటి సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు. ఆ నేనే ఈ సమస్త ప్రాణులకు సృష్టికర్తను, నిర్వాహకుడను అయినా కానీ వాటికి అంటే ఈ భౌతికమైనటువంటి దాని చేత అంటే ఈ భౌతిక జగత్తులో ఉన్నటువంటి ఒక భాగంగా నేను ఉండను అంటూ ఆయన చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, యదాకా స్థితో నిత్యం వాయు సర్వత్ర ఘో మహాన్ తథా సర్వాణి భూతాని మత్సా నిత్యుపదారయ. అంటే ఆయన అంటున్నాడు ఇక్కడ, సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్టు, అదేవిధంగా సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి అని అర్థం చేసుకోవాలి అర్జున అంటూ చెప్తున్నాడు ఆ భగవంతుడు. ఎందుకంటే ఇక్కడ సర్వత్రా చాలా బలంగా వీచేటువంటి ప్రబలమైనటువంటి ఆ వేగంతో వీచేటువంటి ఆ గాలి ఎంత వీచినా కానీ, ఎక్కడికి వీచినా కానీ అది మరలా ఆకాశం కిందనే స్థితమై ఉంటూ ఉంటుంది. సో అదే మాదిరిగా సమస్త జీవులు కూడా ఆ భగవంతుని యందే స్థితిని కలిగి ఉన్నాయి అని అర్థం చేసుకోవాలి అని చెప్తున్నారు. అంటే ఇక్కడ ఆ బ్రహ్మాండమైనటువంటి భౌతిక సృష్టి అతని యందు ఏ విధంగా స్థితిని కలిగి ఉన్నదనేటువంటి విషయము సామాన్య మానవుడుకు దాదాపుగా ఊహాతీతము. సో ఎందుకంటే అంతా నాలోనే ఉంది అంటున్నాడు, చూస్తే ఎంతో ఉంది అని మనకు అనిపిస్తూ ఉంటుంది సాధారణమైనటువంటి భౌతికమైనటువంటి దృష్టితో మనం ఆలోచించినప్పుడు. కానీ ఇదంతా అర్థం కావాలి అంటే మనకి ఆధ్యాత్మికమైనటువంటి దృష్టి కావాలి. సో దానికి ఇక్కడ ఆయన అంటే ఈ విషయాన్ని కొంత మనం అర్థం చేసుకోవడానికి ఆయన ఇక్కడ ఉపమానంతో పోల్చబడినటువంటిది ఏంటంటే ఆకాశమే మనకి ఇక్కడ ఇచ్చేస్తున్నారు. అంటే గాలి ఎంత ప్రబలంగా ఎంత వేగంగా వీచినప్పటికీ కూడా అది ఆకాశం మధ్యలోనే స్థితమై ఉంటుంది. ఎలాగో ఎటో పోతున్నట్లు వీస్తూ ఉంటుంది. కానీ అది చివరికి ఆకాశం కిందనే స్థితమై ఉంటూ ఉంటుంది. సో అదే మాదిరిగా ఈ సృష్టించబడినటువంటి జీవులన్నీ కూడా ఆ భగవంతుని యందే, అంటే ఈ సమస్తము సృష్టించబడి పోషించబడుతున్నటువంటి సమస్తం కూడా ఇదంతా కూడా ఆయనే సృష్టిస్తున్నాడు, ఆయనే పోషిస్తూ ఉన్నాడు, చివరికి ఆయనలోనే లయమైపోతూ ఉంటుంది. సో అలా ఉండేటువంటి అంతా కూడా ఆ భగవంతునిలోనే ఉన్నది అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు. అలాగే ఆ భగవంతుడు గురించినటువంటి విషయాల్లో చెప్పేటప్పుడు ఆ ఇక్కడ ఆ సూర్య చంద్రులు అనేటువంటి గ్రహాలు వర్ణన ఉంటుంది. ఆ సూర్యుడు భగవంతుని యొక్క రెండు కళ్ళలో ఒకటిగా భావించబడ్డాడు. వేడి వెలుతురు ప్రసరించడానికి అతని చెంత అపారమైనటువంటి శక్తి ఉందని చెప్పబడుతుంది. అయినా ఆ గోవిందుని పరమ సంకల్పము ఆజ్ఞ మేరకు అతడు తన నిర్ణీత కక్షలోనే తిరుగుతూ ఉంటుంటాడు. కనుక ఎంతో అద్భుతంగాను గొప్పగాను మనకి తోచే ఈ భౌతిక జగత్తు ఆ దేవదేవుని పూర్తి నియంత్రణలో ఉన్నదని వేద సాహిత్యం నుండి మనకు నిదర్శనముగా కనిపిస్తూ ఉంది అని శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి తెలియచేస్తుంది. సో ఇంకా ఆయన చెప్తూ ఉన్నారు,
సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాధౌ విసృజామ్యహం. సో ఇంకా చెప్తున్నారు ఆయన, సర్వభూతాని అంటే సమస్త జీవులు, కౌంతేయ అంటే ఓ కుంతీపుత్రుడా, ప్రకృతిం ప్రకృతిలో, యాంతి అంటే ప్రవేశిస్తాయి, మామికాం అంటే నా యొక్క అని అర్థం ఇక్కడ, కల్పక్షయే అంటే కల్పాంతములో, పునః అంటే తిరిగి, తాని పునస్తాని, ఇక్కడ పునః అంటే తిరిగి, తాని అంటే వాటన్నింటినీ, కల్పాదౌ అంటే కల్ప ఆరంభంలో, విసృజామి సృష్టిస్తాను, అహం నేను. సో ఇక్కడ భగవంతుడు చెప్తూ ఉన్నాడు, ఓ కుంతీపుత్రుడా, కల్పాంతంలో అన్ని జీవులు, ఈ సమస్త జీవులు నా ప్రకృతిలోనికి ప్రవేశిస్తాయి. వేరొక కల్ప ఆరంభంలో నా శక్తి చేత నేను వాటిని తిరిగి సృష్టిస్తాను, మళ్ళీ నేను వాటిని సృష్టిస్తాను అంటూ ఆ భగవంతుడు తెలియచేస్తున్నారు. అంటే ఇక్కడ శ్రీల ప్రభుపాదుల భాష్యంలో ఇలా అంటున్నారు, ఈ భౌతిక జగత్తు యొక్క సృష్టి, పోషణ, లయము పూర్తిగా భగవంతుని పరమ సంకల్పం పైనే ఆధారపడి ఉంటాయి. కల్పాంతములో అంటే బ్రహ్మదేవుడు దేహం చాలించినప్పుడు అని అర్థం ఇక్కడ. అలాగే బ్రహ్మదేవుడు ఒక 100 సంవత్సరాలు జీవిస్తారు, కానీ ఆ బ్రహ్మదేవుడి యొక్క ఒక రోజు ఏదైతే ఉందో అది మనకి 430 కోట్ల సంవత్సరాలు మన భూలోకంలోకి వస్తూ ఉంటుందని చెప్తారు. సో మరి అది మరి ఆయన ఒక రోజు, అది మరి సంవత్సరం అంటే 365 ఉంటుంది కాబట్టి, అలాగే అతని యొక్క రాత్రి కూడా అదే విధంగా ఉంటుంది. అలాగే ఆయన యొక్క నెలలో 30 పగళ్ళు 30 రాత్రులు ఉంటాయి అని చెప్తారు. ఇక ఒక 100 సంవత్సరాల తర్వాత ఆ బ్రహ్మ కూడా తను చాలిస్తాడు, అప్పుడు ప్రళయము లేదా విలయం సంభవిస్తుంది అని చెప్తారు. అంటే భగవంతుడు ప్రకటించినటువంటి శక్తి తిరిగి ఆయనలోనే లయించిపోతూ ఉంటుంది. సో అదే ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము. అలాగే చాందోగ్యోపనిషత్తులో చెప్పబడినటువంటి అంశం ఏంటంటే, నేను ఒక్కడనే అయినప్పటికీ అనేకముగా అవుతాను అంటూ ఆ భగవంతుడు ఆయన చెప్తున్నాడు. అంటే అతడు ఈ ప్రకృతిలో వ్యాపించి ఉన్నటువంటి సమస్త భౌతిక సృష్టికి ఆయన మూల ఆధారంగా ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఇంకా ఆ భగవంతుడు ఈ విధంగా చెప్తున్నాడు, ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః పునః భూతగ్రామమిమం కృత్స్నన మవశం ప్రకృతేర్వశాత్. ఇంకా ఆయన చెప్తున్నారు, సమస్త జగత్ అంటే ఇక్కడ మొత్తం విశ్వము నా ఆధీనంలో ఉన్నది. ఈ విశ్వమంతా కూడా ఆ భగవంతుడి ద్వారానే, ఈ బ్రహ్మాండాలన్నీ కూడా, కోటాను కోట్ల బ్రహ్మాండాలన్నీ కూడా ఆ మహావిష్ణువు ద్వారా ఆయన యొక్క ఉచ్ఛ్వాస నిశ్వాసలలోనే, ఆయన శ్వాస బయటికి ఇచ్చేటప్పుడు అవన్నీ కూడా ఆయన శరీర రంధ్రాల నుంచి, స్వేద రంధ్రాల నుంచి కోటాను కోట్ల ఈ బ్రహ్మాండాలన్నీ కూడా సృష్టించబడతాయి. అలాగే మరలా తీసుకునేటప్పుడు ఆయనలోనే లీనం అవుతూ ఉంటాయి. సో అటువంటి ఇవన్నీ కూడా ఆయన యొక్క ఆధీనంలోనే ఉన్నది అని చెప్తున్నారు. ఈ మొత్తం విశ్వము నా అధీనంలో ఉన్నది అంటూ చెప్తూ ఉన్నాడు. అలాగే నా సంకల్పంతోనే అది అప్రయత్నంగా మళ్ళీ మళ్ళీ వ్యక్తమవుతూ ఉన్నది, మరియు నా సంకల్పంతోనే చివరికి అది లయించిపోతుంది అర్జున అంటూ తెలియచేస్తున్నారు. అంటే ఈ భౌతిక జగత్తు భగవంతుని యొక్క అపరశక్తి యొక్క ప్రదర్శనం. అంతకుముందు అధ్యాయాల్లో కూడా భగవంతుడు చెప్పినటువంటిది, ఓ అర్జున, ఇక్కడ నా యొక్క శక్తులు అపరశక్తి పరాశక్తి అనేటువంటి 2 రకాలుగా ఈ భౌతిక ప్రపంచం అపరశక్తితో చెప్పబడినటువంటిది. కాబట్టి ఈ భౌతిక ప్రపంచం అంతా కూడా భగవంతుని యొక్క అపరాశక్తి ద్వారా ప్రదర్శితం అవుతూ ఉన్నది అనేటువంటిది ఇంతకు ముందు చాలాసార్లు మనకు భగవంతుడు చెప్పినటువంటి అంశం. సృష్టి కాలంలో భౌతిక శక్తి మహతత్వ రూపంలో ప్రకటితమవుతుందని, దానిలోనికి భగవంతుడు తొలి పురుషావతారముగా అంటే మహావిష్ణువుగా ప్రవేశిస్తాడు అని, అతడు
కారణ సముద్రంలో శయనించి అసంఖ్యాకమైనటువంటి విశ్వాలను శ్వాస ద్వారా సృష్టిస్తూ ఉంటుంటాడు. వాటిలో ప్రతిదానిలోనికి ఆ భగవానుడే తిరిగి, అంటే ప్రతి బ్రహ్మాండంలోకి కూడా తిరిగి ఆ గర్భోదక సాయి విష్ణువుగా ప్రవేశిస్తాడు. ఈ రకంగా ప్రతి విశ్వము సృష్టించబడుతుంది అని చెప్తారు. అయినా అతడు ఇంకా క్షీరోదక సాయి విష్ణువుగా ప్రకటితమవుతాడు. ఆ విష్ణువే పరమాణువుతో పాటు ప్రతిదానిలోనికి ప్రవేశించేటువంటి సూక్ష్మాతి సూక్ష్మముగా ఉండేటువంటి ఆ భగవంతుడు. సో ఆ భగవంతుడు ఆ 3 పురుషావతారాలు ఇక్కడ మహావిష్ణువు, అలాగే ఆ గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువుగా ఉంటారు అని చెప్తారు. సో ఇంకా ఆయన చెప్తున్నారు, నచమాం తాని కర్మాణి నిబధ్నంతి ధనంజయ ఉదాసీన వదాసీన మసక్తం తేషు కర్మషు. ఇక్కడ మరలా ఆ ధనంజయ అని అర్జున్ని సంబోధిస్తూ ఉన్నారు. అంటే ధనాన్ని జయించిన వాడా, అంటే సిరి సంపదలను జయించిన వాడా అని అర్థం వస్తుంది ఇక్కడ. ఓ ధనంజయ, ఈ కార్యములు ఏవి నన్ను బంధించలేవు, ఈ కర్మలన్నీ కూడా ఏవి నన్ను బంధించలేవు అని చెప్తున్నారు. నేను ఒక తటస్థ పరిశీలకుడుగా ఉండి ఈ కర్మలు ఏవి నన్ను అంటకుండా అనాసక్తతతో ఉంటాను అంటూ, అంటే ఆయన అనాసక్తుడునై ఉంటాను అని చెప్తున్నారు. ఎందుకంటే ఇవన్నీ కూడా ఈ భౌతిక ప్రకృతిలోనికి వచ్చినప్పుడు ఈ జీవాత్మలు భౌతిక దేహాన్ని పొందినటువంటి ఆ క్రమంలో ఈ ప్రకృతి త్రిగుణాలైనటువంటి సత్వ రజ తమో గుణాలు ద్వారా ప్రభావితమై జీవుడు వాటి ఆధీనంలో పనిచేస్తూ ఉంటుంటాడు. కానీ ఇవన్నీ కూడా ఆ భగవంతుని యొక్క ఆధీనంలోనే పనిచేస్తూ ఉంటాయి. సో అందుకే ఇక్కడ చెప్తున్నాడు, ఆ భగవంతునికి ఎటువంటి కర్మలు లేవని ఈ సందర్భంలో ఎవరు తలచకూడదు అని చెప్తున్నారు. ఆధ్యాత్మిక జగత్తులో అతడు సర్వదా కర్మలలో నెలకొని ఉంటాడు. బ్రహ్మ సంహితలో చెప్పబడినట్లుగా ఆత్మారామస్య తస్యాస్తి ప్రకృత్యా న సమాగమః, అంటే అతడు సర్వదా తన నిత్య ఆనందమయ ఆధ్యాత్మిక కలాపాలలో నెలకొని ఉంటాడు. కానీ అతనికి భౌతిక కలాపాలతో ఎటువంటి సంబంధం లేదు అని చెప్పబడింది ఆ బ్రహ్మ సంహితలో అని చెప్తారు. అంటే భౌతిక కార్యాలు అతని యొక్క వివిధ శక్తుల చేత నిర్వహింపబడుతూ ఉంటాయి అని చెప్తున్నారు. సృష్టించబడినటువంటి జగత్తుకు చెందినటువంటి భౌతిక కలాపాలలో అతడు సర్వదా తటస్థునిగానే ఉంటాడు. ఈ తటస్థ స్వభావమే ఇక్కడ మనకి ఉదాసీనవత్ అనేటువంటి పదం ద్వారా పేర్కొనబడింది అని తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, మయధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్విపరివర్తతే. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఓ కుంతీపుత్రుడా, నా శక్తులలో, సో ఇక్కడ మయాధ్యక్ష అంటే ఆయన యొక్క ఆధ్వర్యములలో, ఆయన యొక్క ఆజ్ఞ మేరకు మాత్రమే అట్లా. మయాధ్యక్ష, మయా అంటే నా యొక్క, అధ్యక్ష అంటే అధ్యక్షణలో, ప్రకృతి అంటే ప్రకృతి, సూయతే అంటే సృష్టిస్తూ ఉంటుంది, సచరాచరం, స అంటే రెండింటిని, చర అచరం అంటే చర అంటే కదిలేవి, అచరం అంటే కదలలేనటువంటివి. సో ఆయన చెప్తున్నాడు, ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటైనటువంటి ఈ ప్రకృతి నా ఆజ్ఞ మేరకు పనిచేస్తూ అన్ని చర అచర జీవులను ఉత్పత్తి చేస్తుంది, సృష్టిస్తుంది. అంటే అన్ని కదిలేవి కదలలేనటువంటి జీవులు, ఇప్పుడు మనమున్నాం కదిలేటువంటి జంతువులు, పక్షులు, ఇవన్నీ కూడా కదిలేటువంటివి, వృక్షాలు కదలలేనటువంటి, మొక్కలు కదలలేనటువంటి జీవులు. సో ఆ విధంగా చర అచర జీవులన్నింటినీ కూడా ఉత్పత్తి చేస్తుంది. దాని యొక్క పాలనలోనే, దాని యొక్క ఆధీనంలోనే ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, మరి నాశనం అవుతుంది అర్జున అంటూ చెప్తూ ఉన్నారు.
సో అంటే ఇక్కడ భగవంతుడు మనకి ఈ భౌతిక జగత్తు యొక్క సమస్త కర్మల నుండి వేరుగా ఉన్నప్పటికీ ఆయనే పరమ నిర్దేశకుడుగా ఉంటాడని ఇక్కడ స్పష్టంగా తెలియజేయబడుతుంది. అంటే ఈ భౌతిక కర్మలన్నిటికీ కూడా ఆయన అతీతుడుగా ఉన్నప్పటికీ కూడా ఆయనే వీటన్నిటికీ కారణంగా ఉంటాడు. ఇవన్నీ కూడా ఆయన యొక్క ఆధ్వర్యంలోనే పనిచేస్తూ ఉంటుంటాయి. అంటే ఈ భౌతిక సృష్టికి పరమ సంకల్పము నేపథ్యంగా భగవంతుడైనటువంటి ఆయనే నిర్వాహకం మాత్రము ప్రకృతి చేత జరపబడుతూ ఉంటుంది. అంటే మొత్తము ఆయన ద్వారానే వస్తుంది, కానీ దాని యొక్క నిర్వహణ మాత్రము ఈ భౌతికమైనటువంటి ప్రకృతి ద్వారా జరపబడుతుంది అని చెప్తున్నారు. అలాగే వివిధ రూపాలలో జాతులలో ఉన్నప్పటికీ కూడా సమస్త జీవులు అన్నిటికీ కూడా ఆయనే తండ్రి. సో ఆయనే మూల ఆధారంగా ఉన్నటువంటి ఆయన ద్వారానే ఇవన్నీ కూడా సృష్టించబడుతూ ఉన్నాయి అని చెప్తున్నారు. సో అంటే ఇక్కడ తండ్రిని నేనే అని కృష్ణ భగవానుడు భగవద్గీతలో చెప్తూ ఉన్నాడు. మరి సంతానం కొరకు తండ్రి తల్లి గర్భంలో బీజ ప్రదానం చేస్తాడు కదా. సో అదే మాదిరిగా భగవానుడు కేవలము తన చూపు ద్వారా సమస్త జీవులను ప్రకృతి యొక్క గర్భంలో నింపుతారు అని చెప్తారు. సో భగవంతుడు, మనము కంటి ద్వారా ఒక చూపు మాత్రమే చేయగలుగుతాం, చేతుల ద్వారా కొన్ని పనులను మాత్రమే చేయగలుగుతాం, నోటి ద్వారా మాటలు మాత్రమే చేయగలుగుతాం. కానీ భగవంతుడు తన ఏ అవయవాన్ని ఏ విధమైనటువంటి వాటికైనా చేయగలిగేటువంటి వాడు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు. సో కాబట్టి ఆయన ఇక్కడ చెప్తూ ఉన్నారు, ఆయన యొక్క కంటి చూపు ద్వారానే ఈ భౌతిక ఈ క్షేత్రముగా అన్నిటికీ ఉత్పత్తికి ఆధారమైనటువంటి ఈ ప్రకృతి ఏదైతే ఉందో ఆయన చూపు ద్వారా సమస్త జీవులను ప్రకృతి గర్భంలో నిలుపుతారు అని ఆది బీజము ఇచ్చేటువంటి, అంతకుముందు కూడా చెప్పారు, ఈ జీవుల ఉత్పత్తికి కారణమైనటువంటి ఆది బీజము నేను అని తెలుసుకో అర్జున అని చెప్పారు ఆయన. ఈ ప్రకృతిలో ఈ భౌతిక ప్రపంచంలో ఏ రూపాలలో ఆ భగవంతుడు విభూతులు ఉన్నాయి అనేటువంటి అంశాన్ని తెలియచేసినప్పుడు, సో కనుక ఇక్కడ ఆయన నిలుపుతున్నాడని, అప్పుడు తమ పూర్వ కోరికలు కర్మలను ప్రకారంగా వారు వివిధ రూపాలలో జాతులలో బయటకు వస్తారని చెప్తున్నారు. ఈ జీవుల కూడా ఇక్కడ ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులు ఉంటాయి. సో ఆ బీజాలన్నీ కూడా వాటి యొక్క పూర్వ జన్మలలో వారు చేసుకున్నటువంటి కర్మలను అనుసరించి, వారి యొక్క కోరికలను అనుసరించి వివిధ రూపాలలో వివిధ జాతులలో వారు ఈ భౌతిక ప్రపంచంలో బయటికి రావడం జరుగుతూ ఉంటుంది అని చెప్తూ ఉన్నారు. జీవులందరూ దేవుని చూపు ద్వారా జన్మించినప్పటికీ తమ పాత కర్మలను కోరికలను అనుసరించే వివిధ దేహాలను స్వీకరించడం జరుగుతుంది. అంటే భగవంతుడు ఈ భౌతిక సృష్టితో ప్రత్యక్ష అనురక్తుడు అయి లేడు అని చెప్తున్నారు. సో అతడు కేవలము ప్రకృతి చూపును నిలుపుతాడు. ఈ విధంగా ప్రకృతి క్షుభితమై సమస్తము వెంటనే సృష్టించబడుతుంది. భగవానుడు ప్రకృతిపై దృష్టిని సారించిన కారణంగా అతని పక్షాన నిస్సందేహంగా కార్యం జరుగుతూ ఉంటుంది అని చెప్తారు. అయినా భౌతిక జగత్తు సృష్టితో అతని ప్రత్యక్షంగా ఎటువంటి సంబంధము లేదు అని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఇక్కడ ఆ భగవంతుడే వీటన్నిటికీ కూడా మూల ఆధారము అనేటువంటి అంశాన్ని చెప్తూ ఉన్నారు. సో ఇక అలాగే ఇంకా ఆ భగవంతుణ్ణి విశ్వసించినటువంటి మూర్ఖులను గురించి కూడా ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. అవజానంతి మామూఢ మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూత మహేశ్వరం. అవజానంతి అంటే ఇక్కడ చెప్తున్నారు ఆయన పరిహాసం చేస్తారు. ఎవరు అంటే మాం అంటే నన్ను, ఎవరంటే మూర్ఖజనులు. మానుషీం భావం అంటే ఇక్కడ మానుషీం అంటే మానవ రూపంలో, తను అంటే శరీరాన్ని, ఆశ్రితం ధరించి, పరం అంటే దివ్యమైనటువంటి, భావం అంటే స్వభావము. అంటే ఇక్కడ భగవంతుడు చెప్తున్నాడు, నేను మనుష్య రూపంలో అవతరించినప్పుడు ఈ మూడులు నన్ను గుర్తించలేక ఉన్నారు. సకల భూతములకు మహేశ్వరుడను నా వ్యక్తిత్వము యొక్క దివ్యత్వము వారు తెలుసుకొనలేరు, వారు ఎరుగలేకుండా ఉన్నారు అంటూ చెప్తున్నారు. అంటే ఇక్కడ ఆ దేవదేవుడు మానవులాగా కనిపించినప్పటికీ కూడా సామాన్యమైనటువంటి మనిషి కాడు అని ఈ అధ్యాయంలో మనకి ఈ శ్లోకం తెలియచేస్తున్నటువంటి అంశం ఇక్కడ.
సో సంపూర్ణ జగత్తు యొక్క సృష్టి, పోషణ, విలయ కార్యములు చేసే ఆ భగవంతుడు మానవ మాతుడు కాలేడు కదా. అయినా శ్రీకృష్ణుడు కేవలము ఒక శక్తివంతుడైనటువంటి వ్యక్తి తప్ప మరేమీ కాదు అని భావించేటువంటి మూర్ఖులు చాలా మంది ఉన్నారు అంటూ శ్రీల ప్రభుపాదుల వారి యొక్క భాషణలో చెప్తున్నారు. అలాగే ఇంకా చెప్తున్నారు, బ్రహ్మ సంహితలో ధృవపరిచినట్లు ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అంటూ నిజానికి అతడే పరమ పురుషుడు, అతడే దేవదేవుడు అని చెప్తున్నారు. పలువురు ఈశ్వరులు అంటే నియామకులు ఉన్నారు. వారిలో ఇతడు ఒకడు అంటే ఇంకొకని కంటే గొప్పవాడుగా కనిపిస్తాడు. భౌతిక జగత్తులో సామాన్య కార్యనిర్వహణలో కూడా ఒక అధికారి లేదా డైరెక్టరు మనకు గోచరిస్తాడు. అతని పైన ఒక సచివుడు అంటే అతని పైన మంత్రి లేదా ప్రెసిడెంట్ ఉంటాడు. వారిలో ప్రతి ఒక్కడు నియామకుడే, కానీ ఒకడు వేరొకరి చేత నియంత్రించబడుతూ ఉంటుంటాడు. సో అలాగే శ్రీకృష్ణుడు పరమ నియామకుడు అని బ్రహ్మ సంహితలో చెప్పబడినటువంటి అంశము అని చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ మనము చూస్తూ ఉంటుంటాం, జిల్లా స్థాయి కార్యాలయం ఉందనుకోండి, అది రాష్ట్ర స్థాయి పైన ఆధారపడి పనిచేస్తూ ఉంటుంటుంది. అంటే జిల్లా స్థాయిలో నియామకాలు కానీ ఇవన్నీ కూడా ఒకరు చేస్తూనే ఉంటుంటారు. కానీ ఎవరు ఆజ్ఞలకు లోబడి చేస్తూ ఉంటుంటారు? రాష్ట్ర స్థాయి. రాష్ట్ర స్థాయి మరి రాష్ట్రం దేనిపైన ఆధారపడి ఉంటుంది? కేంద్ర స్థాయి. సో ఆ విధంగా ఇక్కడ ఉండేటువంటి దేవతలు వీరందరూ కూడా వారు ఇచ్చేటువంటి వారు చేస్తూ ఉంటుంటారు, వారి కార్యాలను వారు నిర్వర్తిస్తూ ఉంటుంటారు. కానీ వీరందరికీ పరమనియామకుడుగా ఉండేటువంటి వాడు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు అనేటువంటి అంశాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చాలా చక్కని భాష్యము ఇవ్వబడినటువంటి అంశం. శ్రీల ప్రభుపాద్కి జై. సో ఇంకా ఆయన చెప్తున్నారు, మోగాశ మోగ కర్మాను మోగ జ్ఞాన విచేతసః రాక్షసీ మాసురీం చైవ ప్రకృతిం మోహినీం శ్రితాః. భౌతిక మాయాశక్తి చేత భ్రమకు లోనైనటువంటి జనులు ఆసురి మరియు నాస్తిక భావాలను పెంపొందించుకుంటారు. ఆ అయోమయ స్థితిలో వారి అభ్యుదయం కోసం వారి ఆశలు వ్యర్థమవుతాయి. వారు ఫలాసక్తితో చేసేటువంటి కర్మలన్నీ కూడా నిష్ఫలమే, మరియు వారి యొక్క జ్ఞానము అయోమయమైనటువంటి స్థితిలో పడిపోతూ ఉంటుంది అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తున్నారు. అంటే ఇక్కడ ఆ విధంగా ఇంతకుముందు చెప్పినట్లుగా మోహానికి లోనైనటువంటి వారు దానవ నాస్తిక భావాలకు ఆకర్షితులు అవుతారు అని చెప్తున్నారు. అట్టి భ్రాంతి స్థితిలో వారి యొక్క మోక్ష వాంఛలు, కామ్యకర్మలు, జ్ఞాన సాధన అన్నీ కూడా వ్యర్థమవుతాయి అని చెప్తున్నారు. ఇక ఆ కృష్ణ భక్తి భావనలో, భక్తియుత సేవలో తాము ఉన్నామని భావించుకున్నప్పటికీ దేవదేవుడైనటువంటి శ్రీకృష్ణుని పరతత్వాన్ని హృదయంలో అంగీకరించని భక్తులు ఇంకా చాలా మంది ఉన్నారు అని చెప్తుంటారు. వారికి భక్తి యోగ ఫలము అంటే భగవద్ధామానికి వెళ్ళడానికి రుచి ఏనాడు కూడా తెలియదు అని చెప్తున్నారు. అదేవిధంగా సకామ కర్మలలో నెలకొనేటువంటి తుట్టతుదకు ఆ బంధ విముక్తిని ఆశించేవారు కూడా ఏనాడు జయప్రదులు కాలేరు అని చెప్తున్నారు. ఎందుకంటే వారు దేవదేవుడైనటువంటి శ్రీకృష్ణుని ఎగతాళి చేస్తారు. ఇంకో రకంగా చెప్పాలంటే శ్రీకృష్ణుణ్ణి పరిహసించే వారందరూ కూడా దానవులు లేదా నాస్తికులు అని అర్థం చేసుకోవాలి అని చెప్తున్నారు. అలాగే ఇంతకుముందు మనకి 7వ అధ్యాయంలో భగవంతుడు చెప్పినటువంటి వారు దానవ దుష్కర్మలను అంటే చేసేటువంటి ఆ భగవంతుడిని ఏనాడు కూడా శరణాగతులు కారు అని ఇంతకుముందు మనకి చెప్పినటువంటి దుష్కృతం వాళ్ళు ఎవరు కూడా దుష్కృతులుగా చెప్పబడేటువంటి 4 రకాలైనటువంటి వాళ్ళు ఆ భగవంతుణ్ణి ఆశ్రయించరు అని మనము ఇంతకు ముందు చూసినటువంటి అంశం. సో కాబట్టి ఆ కృష్ణ భగవాన్ యొక్క దేహాన్ని భౌతికమైనటువంటి భావించేటువంటి వాడు ఈ ఎవరు వాళ్ళంతా కూడా ఈ దానవ స్వభావాలను కలిగి ఉన్నటువంటి వారుగా చెప్తారు. వారు భగవంతుని పట్ల అసూయ కారణంగానే వారు ఆ విధంగా భావిస్తూ ఉంటుంటారు అని చెప్తూ వస్తున్నారు. హరే కృష్ణ.